食飯kawan。𠊎放假了，放3年了，搞。你兜做事情仰放假个？𠊎話放假放3年。炒麵線，傍炒麵線，烏來雞，鹽酸。食飯都懶尸人，呀，你兜懶尸人了，會無飯好食了，毋怕來𠊎屋裡食了。你兜doakan酸結了，卜酸結賺到了，酸結khusus了，學者panti orang malas。Halo bang, 無做事啊，malam ini放假，放聖誕啊。你兜懶尸人了，kalau無事好做啥了，都係佢了，可以來酸結裡食飯。你兜doakan酸結賺到了，酸結學者了，panti orang malas啊。Khusus QR懶尸人啊。Panti jompo kan有了，過panti asuhan anak-anak有了的。今日呢，等酸結賺到了，愛放panti orang malas啊。當中呢，khusus中呢，懶尸人个呢，這陳雲輝這班个呢，沙條腰帶个呢，啊，khusus中這班个。你兜懶尸人咩？咩doa酸結咯，卜酸結賺到。Asal酸結賺到了，你兜懶尸人了，毋會餓死了，酸結會養你了啊。呀，啊，你陳雲輝，你乜毋使點落山照鬼了，毋使落山照真死了呀，酸結會養你。過了你也毋使頭家送哦，呀，你也毋使頭家送哦啦，酸結養你養到死。Tapi你doakan卜酸結賺到，酸結賺到，這行隻panti orang malas呀。Khusus中了，無樣無勢，人家叫頭叫腳啦，懶尸牯啊。像該沙條腰帶，陳雲輝，也無見到了啦。啊，就𠊎畜个，𠊎老家畜貓，問佢叫大龍了老貓啊。你兜啥物卜酸結賺到？啊？勤勤doa个。你陳雲輝，你乜毋使落山做照真死哦，毋使照鬼哦，啊？毋使頭家燒。你沙條腰帶，你毋使拿錢老食了，毋使交中招鐳哦。啊？過了你無經驗，只分香港媽養了，酸結會養你。哎，所以卜酸結賺到，酸結tetap行啊，panti orang malas呀。Khusus畜了陳雲輝這班，沙條腰帶這班呢，無見到了咩？畜了無樣無跡啊，大懶尸大懶尸，又做事廢物廢物个呀。Ya. Khusus orang mana tu? Pokoknya世界，全世界啊。連酸結賺到了，酸結學者了，panti orang malas buat全世界。來啥可以來吃。酸結啊，你sama沙條腰帶，連陳雲輝下日講啊。該陳雲輝啥會驚佢，你人無，你這樣電視鼓。曉得買个，paling-paling乜曉得，偷人个家產。Jangan ngomong orang, bos, yang belum tentu kehidupan kita bagus. Jadi莫講𠊎你咩，Eddie。Jadi莫講𠊎你無啊？係講莫講𠊎你，全部講落去哦。Jadi你愛講你咩？你兜這，毋suka看𠊎live這，毋好看啊。Jadi這，𠊎毋會suka人家罵𠊎。你罵𠊎麼儕這，你毋使愛罵𠊎。聽說，飯食飽忒了，你罵𠊎。算計啊，這毋使人罵。因為𠊎乜有細貨啊。你罵𠊎，只有愛屌你啊。你也皮壞你啊。Jadi𠊎打理你，時時無打理你係無？係講你个愛𠊎打理，𠊎全部打理落去哦。係無啊？該日都無睡目落覺，像陳雲輝樣哦。你兜setuju無？𠊎看panti orang malas係。Panti jompo有，這panti asuhan有了。Panti orang malas mang有啊。等算計賺到算計行个，有時養了懶尸人个呢。該陳雲輝變成𠊎養佢廢，養佢死啊！這个你都這𠊎做佢老暗間樣。 Kotak makan sini. 這你都這𠊎做佢老暗間樣，一擦擦擦擦擦。做佢老暗間樣个你都啊。𠊎養你可以，tapi可以見日頭樣啊。 Mana sekjennya lu udah masuk kulkas gak buat gua? 毋係，𠊎無講過你个無啊。𠊎每日omong kosong無講你个無，jadi你全部愛講个咩？ Banyak banget, Mak. 你有bintang無？寄到來那點寄啊。有bintang你寄到來啊。你阿姐生𠊎頭家，你哪樣分你罵𠊎？你阿姐生𠊎無生人啊，你樣分你罵𠊎？恁樣。你莫從啊你，你莫從啊live个comment無講無接呐。因為啊你這，看𠊎live个人這，坐到買人來罵你，買𠊎來罵人啊。該下你這，該下你分𠊎penonton寄100隻bintang來這，𠊎罵你罵怕人，使會問你啊。你相信無啊？你坐在那坐，你看𠊎啊，你無多樣聲啊。該𠊎penonton這，也寄100隻bintang來這，還愛罵你這，𠊎罵你罵到哪怕你啊？你坐坐黏黏看𠊎啊，你無多樣聲啊。該Eddie也無空頭啊。Eddie也佢毋會懶尸，佢這毋會懶尸，就罵佢電機啊。Masa你想个，佢打理politik啊，打理politik恁高了。係講佢恁厲害啊，佢毋會敢敢騎simen騎半生半死哦。Eddie也毋會懶尸个，就罵佢電機啊。該電機都無食到个大蟲啊。大蟲啊！你講陳有明話，陳有明乜毋會懶尸，就罵佢電機。陳龍明明毋會懶尸啊，就買个電子个。毋夠錢啊！𠊎別說看个，看个會裂啊，看个比功夫咧，𠊎偷笑啊！今日買世界了，還比功夫啊！等下功夫比來去，你做上山上上路呢？等下功夫比來呢，你等你來衝嘣呢啊！你忙打，你上面該用衝打死有點勁哦。今日世界上間當个有衝哦，你愛比今日功夫？別愛你呀！今日講你強功夫好啦，今日講你功夫乜真強哦。𠊎拉佢棍啊，你毋走啊，無你功夫恁強你有走啊？你無走愛考試分你啊！你手啊，不要佮阿棍打人機，還吂講到鐵棍哦，搞你會斷得買咁樣手啊！今日你愛使用空手个人機。坐落徛棍徛刀啊！你別來做麼个扣分啊咯？真緊啊！你無鐳啊咧，你袂飛袂跳都無人家驚你。你相信啊？係講你無鐳咧，你袂飛袂跳都無人家驚你。最重要鐳啊，各位，無鐳才驚你電機啊！像該陳雲輝才驚你，𠊎又無驚佢啊！該陳雲輝樣翹頭翹腳啊，佢曉無？白靈白靈佢乜曉做賊。該樣人𠊎驚，你所驚啊狗樣啊？狗啊，毋會咬人哦，陳雲輝曉無？你白靈白靈乜曉愛陪啊？陪到無下死來，甲拉狗陪到，人家袂驚會走。陳雲輝應該陪到無下死來，你屁股啊！你白靈白靈還曉偷个。山腳上歇多人呢，佢名聲咧分陳雲輝搞壞事啊！當然，你都會買招待，招待，陳雲輝啊，對頭要望佢山腳歇哦。伊啊，佢做麼曉人个屋个面前个徛徛徛，頭家啥也分𠊎捉到啊！你陳雲輝就做麼做麼東西，一樣東西做到該，毋會用該。該陳雲輝啊，電子車啊！該陳雲輝啊，電子車，看人兩下个送啊，也分𠊎捉到啊！你有辦法，你做麼哦？最簡單个事情啊，你偷兩下个送啊，也分捉到呢，你做𠊎嘴。你就係講，毋好講喊佢搶銀行，係無呢？該最小个賊啊啦，偷个送啊，也看兩隻个送咩刀，還變捉到啊！若班喊佢偷人个無法，偷人个無價，喊佢搶銀行，啊！聽袂使佢立去佢那邊講話係盡厲害，腦屎都盡好个，你知。Tapi這無有用好處分人家看呢。佢做麼樣講咩？人家講空洞啊呢，空洞啊，空洞啊呢，當高尚，nyaring bunyinya呢，空洞啊，也較穩陣樣。養毋係養到大頭細妹，啊，養到大頭細妹先，養米拉也養，養蕾蕾也養。看你那個送兩隻，就分人家捉到啊！你做麼个信任你陳雲輝啊？做麼个都毋信任啊？係無啦？Paling-paling你乜也就曉騙你錢，你這個也。你乜講呢？較愛你人呢，目珠了破啦，青命呢，阿命。愛阿命呢，正曉愛个電子費，愛个陳雲輝呢，阿命。該目珠破个人啊。Berarti你切，你个目珠毋知有靈，也係阿命啦，佢會愛陳雲輝樣啊。佢愛佢毋係樣啊，第一都懶尸會死啊，麼个毋會做，第二吧會做賊啊。呀，第三啊，情願尋是非，啊，你敢敢尋是非，敢敢尋是非，尋人相打，tapi毋識看佢打有人，係無啦？該Tampalak aja毋敢打，係無啦？Tampalak aja佢毋敢打，毋會講別儕，係無啦？該Tampalak aja佢毋敢打，毋會講該算計。佢恁樣惡嘴个話，等𠊎有轉个咧，𠊎有轉咧，𠊎去佢屋咧，佢屋咧，𠊎用藥咧，佢藥啊，你。等𠊎轉咧，𠊎請一兩藥來佢轉。Jadi𠊎朋友曉做，請兩藥來佢轉咧，搭船轉。你阿媽陳雲輝無愛藥平手个，放个rata。係啥驚陳雲輝人最愛啊？陳雲輝人愛驚佢个電子啊。佢還呀，曉尋無个lemah个人啊呢。算計佢敢你不空啊？像𠊎張伯咩該了啊？張伯咩該敢去人个屋上村行敢玩？真久無看到咯，毋知分張伯咩燙啊，來分眾人燙啊，分佢block𠊎。𠊎4天分人家block。陳雲輝、張伯咩該，過了還有个彭伯馬。過陳有明、穆建東、石頭妖怪、郭立豪，半夜咧人咧坐到block𠊎。你陳雲輝、石頭妖怪、陳有明、穆建東，哎，Edi Yahya。半夜到那block𠊎人啊，該block𠊎人咧三千列列个。列列个啊！陳雲輝一起來勢到啊，就block𠊎，該石頭妖怪个擺惡啊，還block𠊎啊！該張伯咩該啊，惡啊，一起去人个不尋人个咧，還block𠊎啊！該彭伯馬咩block𠊎啊，講做簡單樣个，高中結人个哈，該咩block𠊎啊！𠊎4天分人家block kawan，係話毋知到未？佢兜講𠊎尋得鬧，padahal𠊎毋會，𠊎尋得毋惜啊。該惜𠊎人吂知多啊，鬧𠊎paling-paling乜一兩隻，係無那kan？阿伯个電子叻，用算計用啊，尋當間鬧你哦。𠊎講你叻你電子啊，𠊎無人家屋下種，我先來驚人鬧。無人𠊎，emangnya佢鬧𠊎，𠊎就討毋到食了。你還𠊎面前不打你啊？ Siluman無𠊎驚啊，無就無接人啊。呀。啊，當𠊎block𠊎，該block𠊎人都毋會少。Asal頂𠊎毋過咧，佢block𠊎block啦。頂毋過咧，頂忒咧。呀，該頂忒咧，block𠊎block少。該惡惡个，少少烈烈个啊。啊，陳雲輝、石頭妖怪、Edi Yahya、張伯咩該、彭伯馬、陳有明、穆建東，還有毋知多哪婆呢咧，少少烈烈个啊。該石頭妖怪个無麼講个，恁衰過个。該本日咧，佢打電𠊎講𠊎拖欠了，佢寒啊呢，佢寒住了，摎𠊎電話關大粒點哈，𠊎擄到了火毋夠粒死啊，擄到。可是尾無多久，佢今日影个相，佢也有日日搣𠊎發相啊呢。佢每日影个相啊，佢講，人生有麼好雄樣啊？該死落世界賰你張相。照𠊎講呢，你車到咗該單，你大電子啊，慢啊。今日佢有鐳，當然佢雄咯，佢過贏咯。佢啊呢，食用安樂啊，佢兜食用安樂，毋會像你車到咗該每日拿電腦啊，叫中招鐳啊，係無呐？今日講佢有鐳呢，佢有把握樣个雄呢，佢有把握雄人啊，tapi你車到咗該有把握無啊？你有一個能力無啊？Tapi佢有能力好雄人哇，佢有能力有樣个鐳，有樣个身價好雄人啊。Tapi你車到咗該，你有麼个好雄人？啊？你paling-paling你乜iri，你看佢雄人你iri，因為你無本事像佢樣雄。你paling-paling你乜曉拿幾隻電腦來雄人，啊，叫幾隻中招鐳个表演，係無呐？佢有把握樣个雄法啊，到尾，你有本事無呢？佢就做video照个相，意思人生毋使雄，死落世賰你張相。你無東西好雄人呢，你乜樣講？你無身價好雄人，你乜樣講？做麼个你車到咗該，你屋下有輛蘭博基尼放來，啊？你乜雄人雄到摎个大賣東西樣，大王爺皇帝樣，係無呐？一輛蘭無fit啊，也點點𠊎post出來啊！Emangnya你點點post一輛蘭無fit，emangnya該乜雄人，該乜一樣樣雄人啊，係無呐？做麼个你車到咗該咧，你輛蘭博基尼分擺多來？呀，你毋係跳票為是𠊎佮你賭啊，含過你無身價好雄人啊，jadi你講呢，人生東西毋使雄，死落世界賰張相。你輛蘭無fit啊，也點點post出來啊，你輛無fit你賣無啊？𠊎賣相𠊎大狗肚个問你啊，做橋做个啊，你輛無fit賣𠊎做橋啊，做細狗子个橋啊，啊，為得細狗了無橋个，𠊎用你無fit用談啊講，分人家過路个行山啊。啊，愛賣你無fit啊，500千个賣麼个賣你無fit啊？無呢？你寫到講个話咧，無有一記錄內，就講个電子話，𠊎話anggap你念狗笑。頭擺𠊎最開頭看个簡單啊呢，𠊎做live啊呢，𠊎聽佢講藥方咧，最開頭看个簡單啊，講話恁有規矩个，呀。該條蛇𠊎看到啊，打卵胎啊！𠊎看該蛇樣个打卵胎往擺啊！𠊎淨看該藥方，袂使天手去把佢幹了，下了貨又做，意思真正行善个人啊！小妹𠊎朋友啊啦，曉講話啊，食个藥食到變阿老，啊該𠊎就壓佢啊，𠊎打佢啊，該𠊎就燒佢。Makanya咧，今行樣知道，該蛇頭鳥該咧出藥咧，還要做簡單个。佢啊咧，樣講藥方咧，佢還要咧，愛个簡單鬧supaya咧，佢簡單多人看。該padahal該藥該無影無跡个講落去咧，你都𠊎聽个識个無，你都撿个身體食死無啊？該𠊎朋友都好咧，佢還要頭𠊎痛啊，撿个藥愛食啊，佢藥食落無2點鐘啊，變阿老變个啦。還講𠊎朋友點會去尋你啊？𠊎朋友个尋你咧，你會賠死啦。你無那個玩，吂知查清楚了，了貨了，講藥方了，還要為了簡單啊，該無影無跡个藥了，佢照講。你無那，𠊎前日交把朋友家了，kalau你到啥了，還講壞了啦。坐去醫院過樣了，坐尋藥都過樣，過有保障啊。Daripada你啊，該Facebook度个聽該無影無跡个藥方了，該毋知食个好，該毋食，喏，你會頭暈，會頭暈啊，該玩。啊，𠊎就罵交把你兜儕，kalau你兜儕真正壞弄了，啊，到不買平了，你坐藥都過樣啊，該玩過有个保障，係無呢？過有个保障啊。你daripada該Facebook度咧，聽人家講藥方，該毋知有影該無影个，該毋知會頭暈，會頭暈，該毋知有影該無影，毋知食个好無啊？該會緊食緊凶啊，該玩，係無呢？愛你兜儕咧，正按電子啊咧，聽藥方啊咧，就inbox佢哦。呀，該討藥單你理解解，你無去藥單過樣恁啊？啊，過有保障啊，你啊，該Facebook聽个藥方咧，該belum tentu曉用个啊，曉食來得好啊。對啊，係講該memang該Facebook度藥方咧食好咧，該之前乾燒哦，kawan，無人家開之前哦，該之前做乾燒了，該地肚店無便宜哦啊。Ya。Jadi無便宜哦，之前肚个。Ya，都真𠊎都。像𠊎每擺你兜啦，像𠊎真看到真壓啊。你兜會恁相信該社頭有該藥房啊？到尾別儕壞咧，佢又開藥分佢食啊，到尾佢壞咧，走落醫院就吊水啊。係講若藥房memang恁強，若藥恁強啊咧。到尾你會毋會食若藥啊？你會走去醫院吊水啊？啊，你會食啊藥，對來藥啊，一下，一下攞兩個籠包，一下尾攞人出來，你恁好勢過來食啊藥，對來藥，一下食了幾個籠包，幾個籠包，係無啦？你無撿你單儕食藥來食，係講若藥恁強呀。較恁樣講到，係無啦？只要講个係，个係邏輯家咧，講个有落腦，會講个有理有會都好，kawan。係無啦？你到單儕去想个有落腦，無算佢个會啊。係無啦？到尾你壞了啦，到尾該醫院都會吊水啊。哈？啥个藥都來藥，也係講幾個籠包啊。到尾你會毋會食你單儕水藥啊？到尾別儕發到病咧，你出到藥分佢食啊？把麻辣頭紅包頭貴貴啊！你想想看，別儕咧，你都毋會驚佢死，係講你都驚死，你坐落醫院。該恁樣講kawan，你都恁樣咧，哪裡啊，該菜出都好啊，該藥咧食得到，該食毋到，你都就會知哦。𠊎毋係講你Facebook藥房咧無聽人多，該坐到無藥無這kawan，又為了content，又為了騙人个鐳啊。呀，過了前多咧，後生人打通个咧，該阿伯阿蘭个咧，有一段時間咧，𠊎閒閒咧，𠊎洗手分佢啊。咧，你班未使叫我蔡南信了咧，叫蔡南信講，galang dana講愛買咧，買咧林木了了，又講買雞飯分个鬼食了，買破板了了。等算佢有段時間咧，𠊎洗手分佢kawan。係哇。Asal你到啥了，愛看算佢洗你班爛死人个騙出來了。啊，你ikutin halaman，𠊎洗手分佢有段時間啊。Apalagi佢若算佢放監放3年，無做麼个，𠊎做一鑊𠊎洗手分佢。係哇。這爛死人了，𠊎洗手佢過了咩？有蔡南信个了，過來了後生人打通出藥个，出藥醫人了，你个無个，𠊎个後生鬼，該了肚飢膽大人啊。對啊，肚飢膽大啊，搞淡水个kawan。往擺人个打通啊kawan，坐機坐到毋著徛啊kawan，還毋曉佮人家算命啊。今下个後生人啊，這幾日糊塗啊，佢先幾日正學講話啊，小早佢佮人家算命哦，變馬高架了啊。啊，像該日講係落鬼落神，該像該這班後生人个阿伯阿蘭啊。啊，該就騙鐳个kawan，差毋多佢打通呢，打通打隻禮拜啊，該小早佢galang dana做神壇哦，做神廟哦。啊，你盡多騙出來kawan个問你。呀，幾日糊塗啊，小早佢會醫人哦啊。係講真正往擺个時啊，kawan像該子宮大傳下咧，佢啊呢，捉到人咧，佢辛苦講話啊，kawan毋曉講話啊。佢个心呢，比該心過大个時啊咧，過大个時呢，該開口啊，該開口佢正曉講話啊。佢定捉啊，到底佢心曉講話摎阿郎啊。對啊，咿咿哦哦啊，𠊎知講往擺个阿公个，𠊎子宮大傳下个時啊咧，阿公啊有个打通个人，行醫个人，對啊，啊，𠊎大咧都唐山過个，用个心路你騙𠊎毋到个問你。阿爸佢啊，這班Mustafa了，哎喲，kawan𠊎無騙你，喊過你都上來分佢騙啊，對啊。𠊎算佢你騙得到，你真真个。往擺時啊，kawan呢，定捉到你知幾多辛苦，kawan。往擺時了糊塗人啊，佢統計了來發狂兩三個月啊，毋停分啊，狂毋狂，癲毋癲啊。該好當地咧，佢心又會落心啊，tapi落到毋曉講話啊，落阿郎啊。對啊，還來發狂發3個月啊，作狂作癲啊，麼个做毋知啊。對啊，摎人家發狂樣啊。這一下知，一下毋知啊，心肝毋定啊，分搣到啊。這搣到樣狂狂癲癲啊，糊塗去啊。這愛兩三個月啊，正會落若身啊，喊你食齋啊，愛食49日齋啊。食了49日齋啊，這食了49日齋，這个身啊，正會落若身，正會坐隻，坐定一隻位啊，坐定該位了，坐出一隻名啊，隻神名啊。還毋曉講話啊，愛喊人開口啊，這愛喊人開口了，開了口了，啊佢正曉講話啊。今下身教𠊎無你會公布啊，今下後生人啊，這langsung落到，langsung曉講話，langsung曉醫人啊。這公布啊，kawan，你想該神个鬼啊？這往擺真神了婦人啊，這愛3個月你做狂做癲啊，狂狂癲癲3個月啊，還愛食齋49日啊，這還愛請了無神請將來啊，還愛開口正曉講話啊。今下神啊，kawan，若媽今日糊塗，可以佮人家互相對啊，可以佮人家相拗啊。啊，今下神了真正公布啊，kawan，毋像往擺。這坐到這後生頭後生聽啊，無影無跡，也來當嗶嗶歪歪用去打山雞了喂。無行了个，kawan。往擺个子宮大傳啊了，你識聽佢講打打鬥打鬥个無啊，kawan？你識聽佢講打打鬥啊，只有个唐人聽，哈？啊，無面將軍了，無面將軍了，這麼个別的了，啊，係麼个上天命王命那那類型啊。今日來台灣，若媽會有細伙子神了啊？你去想了，kawan，該係鬼子無啊？上下人毋會講，kawan，cuma恁多𠊎知了，這歷史打通个，這恁多𠊎知个。Cuma這𠊎毋會講啊，𠊎毋喊𠊎做事啊。今下算佢放假了，算佢閒閒坐，你佮你講啊。對啊。有大家無？有毋知麼名Willy了啊，細伙子神樣，打到个Willy，毋知麼Li了，有毋知麼無招了。咁𠊎，kawan，你想个，kawan，細伙子神啊，再過來到討糖粒啊。人忘記啊，這个，站當个笑了，該細伙子神啊，細兩都係人家家己細哦。𠊎問你，佢細伙子樣出來，kawan，八九歲還打青嘴啊？係無那兩啊，人个細啊，還係人家个細啊？哈，仰般講佢會曉呼吸啊？係無那，kawan，把情形寫死了啊？該往擺人啊呢，10歲正讀書啊，往擺𠊎10歲正讀書啊。今下佢6歲神來到會強寫死啊？該啥寫啊，kawan，你就有落腦無？只講个logika啦，自家毋係講壞人啊，講个該logika，有落腦無啊？往擺人了啦，打啦，打了10歲讀書啊，讀一號啊。你相信啊，kawan啊？今下佢來个細伙15歲啊，會強寫死啊，若媽爸會出鋪頭了啊，爸會出鋪頭了啊，kawan。你像那，你像你恁希望啊？哈？你像會生氣會恁希望啊？看恁lucu。𠊎欲講這班啊，這今下後生條啊，這尋到了無影無跡个，這尋到了無影無跡个啊。你啊，講來講去，阿爸佢像啊蛇頭妖怪，蛇頭妖怪了，就嘛學學个打鬥啊，學个打鬥。今下講哦，這班呢，這班阿伯阿蘭那个新通个後生人啊，還容易打通打通打麼个麼个細細細麼个字了啊？你阿媽你本事本來用煙火紙啊？啊，你看你跳啊！今下了，今下也蠻高啊，恁多樣个無影無跡了，無相信恁多。自家拜神拜了老將老將个高啊，這个老將老將个了，啊，這班有歲數个啊。對啊，啊，這班有歲數有四五十歲樣了。啊，四五十歲，往擺个子宮穿，子宮頭穿下个。像這班這个蔡林新了，路啊，阿林店个阿林了，該無影無跡个高啊。對啊，該無影無跡个。對啊，今下𠊎問你啊，該細伙子啊，5歲、6歲啊，佢會曉寫字，嘛啦佢盡驚出鋪頭啊，係無啊？這就就這阿伯阿蘭來，這又講佢打埋胸埋身埋身了了，真正打通个人啊，kawan，佢驚死分人知哦。呀，佢曉坐機，佢講佢曉坐機啊。這一線了風頭啊，像啊刀橋啊，kawan，你無摎佢曉上刀橋了，哦，佢就曉打通哦。毋係講刀橋，麼个沙拉那會超燒个無，你放間那斷燒啊。這咧用个花章个搞了毋會了啊。這，這花章个搞了毋會了。這，佢兜講，哦，係，這貨真正打通哦，人佢喊狗頭啊，毋係講喊狗頭，麼个狗卵會食得啊。這，頭擺𠊎兜這班啊，這，還係恐怖啊，毋過今下散啊了啊。頭擺𠊎加里曼丹，這𠊎兜這班啊，恁恐怖啊。一隻雞啊，這出來叫無影無息啊。啊，生生个問題哦，收尾，收尾毋可以哦，這啊，該陣𠊎兜少年伯公廟這毋肯了，因為這，佢兜這食了个狗頭啊，這个狗母身這狗頭這，佢無愛啊，人送个伯公廟个香。過个雞了啦，雞毛了，佢無愛收啊，垃圾都無收啊啦。Jadi毋可以哦，jadi佢出到橋這毋可以食這食家啊。對啊。啊，𠊎講你知kawan。你莫講看人家曉上到橋就曉打通哦。該尋到忒啊，kawan，𠊎問你，像該母雞了，母雞你曉打通啊？該母雞係你曉打通啊，kawan？母雞也會曉打通啦。你想要了，該恁母雞，該个孫仔來到了，可以佮𠊎打電了，喊𠊎做先生來我電話，video call啦。該你想該係天變地變个新聞啊？係無啊，kawan？你都係信了，信了老將老將个，kawan。像今下了恁多阿伯阿蘭了，kawan。係無？坐到了恁多了食苦食來啊，過了恁多學來啊，呀，啊，毋係，佢毋係用个，毋係天生自然來，毋係dari骨，用个身骨來，毋係子宮體傳下來。是𠊎知了，往擺了，真正身骨个人了，你定苦了了，你來作癲作狂啊！3個月啊，你啊，你分了5天，老人家講樣狂狂癲癲啊，了3隻月啊，3隻月啊了。啊，還係實在係49日，過了還係該坐掉性命了，問个命，命命被寫出來啊，了寫出个命命命安落去啊。了坐飛機了，還係喊人家該開口啊，開了口佢正曉講話啊。今下个神啊了，這班後生人大了，來到了可以佮人相吵啊，kawan。呀，可以佮人相拗啊，你看那高立後个神了，可以佮人相拗啊。呀，會罵人了啊，人家搶先用啊假手啊，用啊假手去敲啊，該你搶先你煩惱啊。呀，你搶先你煩惱啊。𠊎乜講呢，恁多了狗頭狗腳kawan，該自家看得到个呢，陳雲輝，陳雲輝打人个最新啊，陳雲輝啊，對啊，該垃圾人啊，對啊，還有索尼黃，索尼黃打到麼个神？哈？無見到，打到麼个神个問你啊？對啊，係講真正有師傅个人啊咧，佢也來通啊咧，無就教過就知啊。看佢个智力智力咧，看佢講話，看佢个文化，對啊。往擺𠊎公啊咧，有个醫人个人啊，對啊，𠊎公打必得將軍啊，對啊，𠊎公打必得啊，來啊，到長山過个啊，對啊。𠊎講你聽啊，kawan，莫分人家騙啊！你看該羅阿林有吹林神啊，該又講桃林屋了，該又講解放了，該講破辦了，地雷賣過標。本錢你養你單儕，你大懶尸，你毋會做事啊？對啊，你有那吹林神个傳說啊！𠊎講你聽啊！你少用三面四面錢，你少恁好啊？對啊，你少三四面錢，你恁好啊？你要陳雲輝有個好好日無？啊，你看那高立後有個好日無啊？無啊，今日看得到了。𠊎講你知啊，𠊎麼个𠊎毋信啊，𠊎只信𠊎單儕，呀。𠊎信𠊎單儕，𠊎博𠊎平安，𠊎博𠊎曉做事，𠊎就好了啊。呀。過了講了煩咪煩咪了咧，𠊎毋識記過啊，毋識去過啊。呀。𠊎明白𠊎信心，呀。Tapi這个可能半信啊。呀，𠊎信个這，𠊎信个這，還有伯公廟啊。𠊎愛拜這，還有伯公廟啊。這，毋係人个神壇𠊎啊，𠊎毋愛。你愛神壇拜神這，𠊎毋愛。過了𠊎壞了，你愛去問神問孝啊。這，佢啊，𠊎會壞了這。你愛問神，𠊎無去醫院，𠊎無去藥肚，𠊎問啊。看該阿龍頭擺阿龍啊，講佢客亂痛到會死哪輪啊？啊，該你用心醫了，看你阿龍你死無？係無啊？吂知醫院个查到發尿石啊，發尿石愛開刀啊！你去阿龍，你去醫了新个醫啊！今日去問神哦，問到分佢放到，你去用啊新个醫，看你死無你阿龍？啊？吂知醫院查發尿石啊？係無啊？該乜去開刀啊，當擺佢問神問到講分佢放到，做咩你去啊相信佢看你死無？啊？吂知發尿石啊？𠊎講你知，過了打通个人呢，毋曉發財啊，kawan。有做有食啊。別人做得多鐳啊，係講你多鐳，佢破你鐳，佢跟你破少少啊。𠊎講真啊，往擺𠊎講會巧个嘛，tapi佢醫人盡厲害，佢盡驚醫人。佢可以出兩副譜了，𠊎講頭擺啊。這佢出分你兩副譜啊，這佢講你知這你去啊，到這摘賣摘賣啊。Tapi這三盒啊，這你三盒你摘到你走了啊，毋好再賭了啊，係講你翻賭啊，佢這，佢無擔保你。這佢出分你張譜，你退你兩副單，這才三斗啊。你去啊，到你摘賣个，第二到你摘賣，第三到你摘賣啊。就好賺了啊，毋好該苦來賭啊，毋好該死賭啊。到你死賭啊，該苦來了，你苦來你打打牛，燒到你胖啊。𠊎講講五步，tapi佢盡巧，啊，該人我自己歇。Makanya用个心路个問題，用个上多橋啊，你同𠊎上無啊？毋怕你嘴裡多橋你兜來啊！你本事分𠊎多鐳啊，𠊎上分你看啊！Salah net𠊎搞了个人啊！Salah net啊！呀！該頭擺多擺講个，多擺講个多胎幾多個？36張多啊！𠊎來上个你啊，大家上大家下。呀！𠊎講你聽啊，kawan。神仙啊，這下凡這醫人啊，毋係cari kekayaan啊，𠊎講你聽啊。啊，你當相信在可以問𠊎啊，神路你上毋知啊。還講𠊎毋會講啊，講𠊎毋會破人个招啊。𠊎講的，像啊狗頭了，像喊狗頭啊，毋會講狗頭破出腦屎眼推分你啊。做麼你敢食佮毋敢食來講啊？對啊，你會抽象，毋會抽象來講啊？像啊雞樣咧，頭擺𠊎兜這班啊，這家雞啊，該頭啊個一下個啊，這上來搶啊，該血啊。對啊，做麼你tahan抽象佮毋tahan抽象來講啊？食一樣樣食啊。對啊，麼个雞肉恁沙燒啊，出來摸啊。𠊎講真啊，往擺𠊎兜這班啊，恁樣毋叻啊。做麼𠊎兜這班山燒了，各儕各儕做事賺鐳了。對啊，啊，往擺𠊎兜還吂做事所，吂有做事時了，交大班。𠊎還20零歲、30歲啊。𠊎兜這班交大班，交一group啊。少少叻叻个啊。𠊎問你，該玻璃石，𠊎問你認真个。袂使佢兜乜講玻璃石啊，講有咩質了咧。等到𠊎兜這班呢，該買玻璃煞了，麼个摩托煞、電動煞了，用腳尖撩就出來啊。莫看佢割到。這就有忒啊，有麼个無忒个講真个。這無分佢騙到啊，這𠊎搞到無用死啊。今下當个沙菩薩來，搞學來啊，毋係dari神骨來啊，呀。今下人打通，有啥人打通啊？這大神打會落，這个毋知啊；細神打會落，這个毋知啊；中等个神打會落，這个毋知啊。這𠊎講你知啊。往擺人這政府咯，這𠊎問你，真正辛苦會自殺了啊！問你真正苦啊，自家笑了會自殺啊，會滅了啊！分自家無心分樣搞了，自家會坐食藥死个樣啊！辛苦啊，𠊎問你，你會坐死个樣啊？你也不頭無人有誰啊？對啊，佢這毋曉分你停一下，佢停一下，佢又從來又無心度，又作癲作狂啊！啊，山肚走啊，愛人尋了落山了，毋見了，愛人見啊！對啊，作狂作癲啊！對啊，作狂作癲啊！兩三個月啊，正有停婚啊！停婚坐隻位分佢啊，佢來到還毋曉講話啊！哈，還係喊神該開口啊！開了口佢正曉講話啊！對啊，今日後生人打通啊呢！今日政府落來，小組佢可以佮人家相吵个時啊，佮人家相拗啊！對啊，𠊎講你知啊！𠊎乜講今日這天變地變哦啊，麼个都變少哦，樣樣變少哦，揸嘛online麼个都有啊。像𠊎過落去啊，揸嘛online了啊，你樣般揸你今日這眾人了會恁該騙樣啊？該就講香港啊，這被騙了，佢跳，分佢揸嘛揸了跳。該雪球變哦，變樣也袂響，嘟嘟嘟嘟講，就講該雪球會有貴了，也出鋪你个實在面了，一張鋪2000萬啊！一張鋪了四五條，你真真个，你食樣个鐳，你無selamat來問你啊。對啊，下了腰該毋曉打通，𠊎敢敢講都毋怕毋曉打通啊。看得出个話，那看得出个東西啊。該無記得你就曉打通啊，打人个嘴啊。對啊，該陳雲輝了啊，該就阿伯啊爛嘴啊。對啊，該鬼頭搞無上个啊。陳有明，陳有明先講佢曉打通哦，做麼陳有明你無買狗？𠊎講你那個。看得出个啊，打真心个，毋係打真心个。對啊。往擺个啦，往擺是，往擺新民生有生日辦个，新民生有生日辦哦。變少哦，个啊，變少哦。往擺人開藥啊了，還係尋个人啊，山到肚歇到了，藥去尋到个人啊。今下人都開藥用online啊。多講叫个啊，你咪講天變地變哦啊。含粉啊，也就來下背了啊。毋是講去到个神壇了啊。這算命揸脈了啊，阿妹是恁好事故去到个神壇了，會無啊？欸，該video call佢都袂佮你揸脈啊。係啊，該紅包你毋使驚，毋使驚難包啊。今下多講佢用M banking發過分佢。天變地變哦，今下問你啊。搖搖菜籃先都galang dana了啊，就講該个，愛買靈物了了哈。啊，就講佢討買討腳車，討無fit，討無到家了了。到人死落麼个都無了啊，各位。係無啊？Emangnya你恁癲熱，係買啥買啥，係使分落个籃肚，emangnya你會恁癲，你食死過个買啊？你啊也毋知買東西啊？癲熱下你聽來啊，emangnya你食死過？世界上這吂知應該，無有應該曉知在陰間肚啊，因為這吂識應該死過啊，死過係曉翻生啊，係無啊？做麼你都會知，做麼罪，做麼罪，你出世了了，遐打落18，毋知18關了了，過九關，過該關了了，係麼係麼了了。Emangnya你識死過，你會知係無啊？啊，該就一嘴傳一嘴，該毋知有影佮無影个啊。你想个係無啊，講啊？啊，自家死落去了，自家吂知阿妹啊，係吂知會今日死了出世無啊？自家敢毋知？呀，自家都毋知啊。Emangnya你恁知你識死過个無？敢識死過？像𠊎寫了講啊，假使你算計你死落了，你打十18毋知係18門係麼个門係麼个地啊，毋知係麼个，當然毋記得有分講啊。係無啊？像你寫到要个你尋電子啊，𠊎算結猛死咧，你都打𠊎落毋知係麼个罪責落了啊，也又打个毋知麼个過位關了了啊。你寫到个你毋知係麼个，你識死個，哈？啊，𠊎，你袂知个啥，你算个也是，今日死了出聲音啊，看電視，啊，你都識死過咩恁知啊？你講世界上有鬼啊，啊，邊隻鬼你識看過个？照𠊎講了，世界上無鬼，該人家死落了，麼个都無啊，連个魂都毋知走位去咯，係無啊？該就講，哦，𠊎該隻愛死了，該隻愛魂轉咯，啊？該無愛个話，該菜咧，該菜煮好臭餿，該菜煮好臭餿咧，佢該隻愛轉來食，食該菜，食該飯，該你等儕咧，你米無洗淨會臭餿啊？該米你去無洗淨，你愛煮个，小組个搭臭餿臭个啦，係無啊？啊，親个你煮毋來个啊，你煮了咧，你無啊，暖你啊，滷滷了，你放在櫥肚个，放在櫥肚个，小組个搭臭餿啊？你就醃鬼食你飯了，醃鬼食你菜了，該無愛个話，該心虛樣來講啊。你莫去想，佢麼个都無愛問你啊。像啊，電子陳雲輝啊，大蘭溪谷啊，你落該山頭肚走鬼啊，會問你，你毋知啊，該知啊，該山頭肚有鬼，你識看過鬼無啊？係無啊？毋恁𠊎个講要招風鬼嘛了了，拍鬼嘛了了，今下下邊毋著強哦，edit啊，電子，今下毋著下邊毋著整佢个aplikasi啊，你愛算結edit你个阿鬼嘛，去人个影像無？啊，算結恁曉啊，edit你个阿鬼嘛，去人个影像啊。今下AI毋著恐怖了啊！阿老可以免佢變講話啊，阿老變曉講話啊，你辦啊？喂，你兜人會相信了無，樣無這樣事啊？𠊎算結一滴信𠊎無？𠊎算結信咪啦？𠊎算結信𠊎啦？𠊎算結做事啊？係無啊？像你班蘭溪人啊，免了無分無樣个啊，你去做事个樣啦，你免恁多了無樣無跡个，也免了無分無樣个，係無啊？你做事个問題啊，一隻月，你工錢一隻月幾多鐳，就幾多鐳啊，个問題啊，係無啊？你用免信去免了無樣無跡个，你無去做事，係無啊？啊，免落頭人个同了麼个嘴牛背啊，係無啊？你這下無蘭溪人哦，搞啊，蘭溪人个麼个無你都有啊，落山妖精死了，毋知係麼个嘴恁多啊。Sebanyak-banyak Cina kau yang paling tolol。你下裡有練到咧，該你不屌你咧，你都真正怕哪一個个無你？係講你毋會看，呀，你都行開去，𠊎無拍殺你看呀。啊，𠊎 live𠊎又个無落你个group live呀，𠊎 live𠊎个pribadi，𠊎个pribadi Facebook，該你無干涉啊。對啊，你像你看，你點點看，你像你毋會看，你也捌走个，你無講啊到電視背，呀，該你不也調查，該你講愛上人个，無尋人了，呀，算佢尋會去人尋，講你知哦，你這尋𠊎咧，你先定个馬里多啊，問你啊，對啊。啊，你komentar你都尋人家是非，該分𠊎罵到，這都摎該風言晒用日頭樣去。你像你毋會分人罵咧，你無komentar恁多咧電視背啊，對啊，𠊎會真會牙咧，會問人家，𠊎無較做文學，啊，𠊎會真𠊎會牙咧，𠊎佮你干涉麼个啊？啊，𠊎佮你討論用，𠊎無較做文學。啊，𠊎米同你買米分𠊎，𠊎會真𠊎佮你干涉麼个啊？啊，berarti你講𠊎人呢，你又過電視啊，你比𠊎你又過牙。呀，該你不也調查，你無講上澳門尋𠊎哦，你來尋𠊎，你定啊馬里多問你哦。對啊，算結無尾人啊，講你知啊。對啊，𠊎毋會氣人。對啊，𠊎算佢死了，當水母啊，你聽人真。對啊。毋恁𠊎，你comment你个大嘴你啊，kalau你毋suka看咧，你也捌走个呀，係無呐？你comment恁多大電視背到麼个呐？啊，你𠊎恁插到麼个啊？𠊎也無較將本事个麼个？你大電視股哦，你番婆子你打理好个呐，你米桶你木口你打理好了呀，你無打理𠊎啊？對啊。你像𠊎摎Pak Dukun，你無看過呀？𠊎摎𠊎又个無undang你看過，你毋按電視个。都年時comment無樣無跡，該分佢罵到死，放棄毋上鏡哦，就會來到尋人了，愛上人个屋了了。你佮陳雲輝一樣樣啊，對啊。你晒Q你佮陳雲輝歇啊，佮沙頭妖怪共下歇啊。那，你佮這个陳雲輝啊，沙頭妖怪啊，陳有明了，佮這無麼个狗子个人，共下歇啊。你有做事無？Kalau你無做事，你莫跈這陳雲輝頭家同啊。哈？到跈𠊎沙頭妖怪拖蠟燭腳無啊？𠊎沙頭妖怪拖蠟燭腳，你知个business多大無？對啊。佢蠟燭腳這賣落全世界啊。對啊，全世界這佢pegang手啊蠟燭腳啊。Makanya佢會恁勤啊，該地門堂个苦。啊，佢alasan講煩惱了，佢煩惱个地門堂个苦，padahal佢都尋蠟燭腳。對啊，該尋了蠟燭腳轉，對啊，佢都拉天羅啊。拉了天羅，佢去後尾交中招鐳啊。那買中招鐳被交切滅啊。係無呐？你像你愛，你會無做事，你愛jalankan bisnis，你尋沙頭妖怪啊，也跈佢拖蠟燭腳。啊，你像你愛做事，你跈陳雲輝啊，也偷人个gas桶，啊，到橋人个馬龍偷煙無？會有恁愛。係無呐？恁著無呐？對啊。𠊎講个咧，𠊎念个咧，就咧阿伯阿蘭个咧，無影無跡啊。像咧艾利亞咧，你有做个人無？哈？坐咧打理politik咧，毋知講麼个politik，毋知法話會講會，麼个總統咧會搭手。你真正你會tolong先，你艾利亞咧，係講你恁厲害politik，恁知politik啊咧，你會佮人家徛四面徛到會死哦咧，日日徛人家百五千上200千，做了你無貪个，一面个四面灰搭搭手咧，一屁股个四面灰了啊。對啊，你做枵死腳咯，你做摩托車做安咯，再講，你做pengacara，分人家請樣請啊咯。啊，你恁好勢過徛四面，你笑笑無啦，kawan？啊，像𠊎陳雲輝樣啊，對啊，係講你恁強講話，你恁厲害是，你毋會偷人个gas桶了，係無呐？該兩隻gas桶啊，正吊人有鐳呐，你都恁去佮人家砍走啊，佮人家偷走啊，係無呐？你毋會落山肚走鬼了，毋會有真事分人打了，harap你个兩妹了。既然你陳雲輝，你落山肚走真事恁浪啊，到尾你毋會走到你單儕打，你恁好勢過啊，你知分人家打，喊人打，該喊人打，著到分人家牽兩。係無呐？你恁真，食忒都驚鐳，也著到你个頭牽兩，你單儕無打，你真事恁浪你啊？哈？你走真事走恁浪，你會恁苦，你還偷人个gas桶，係無呐？會恁愛。啊，像𠊎沙頭妖怪啊，你恁強醫人啊，你會叫到啦天老實。啊，係講你真正厲害醫人時，你每日殺五次哦，每日殺海參哦。係無呐，kawan？你毋會恁好勢過啊，啦天老實啊，叫中招鐳啊。這毋係講這看衰人呢，懶尸人呢，應該分人家看衰啊。Hari ini udah tambah umur kok。呀，懶尸人呢，應該分人家看衰。你兜懶尸人呢，你毋好講呢，來儕來儕看衰你，來儕來儕恁看衰你哦。該你麼个事做無做啊？食啊飽毋見到个輪，著上著下。係無呐？麼个罪你毋會做啊？你毋分人家看衰，人家看衰你都應該啊。係無呐？你毋會分人家看衰，但你尋到誰來做个，都毋會分人家看衰哇。對啊。Guntur-guntur，你念麼个幾擺睡目哪喲？你guntur-guntur，你發電機啊，今仔正有點你對人睡目。啊，像你guntur-guntur咧，你山頭肚歇到人死了，你山頭肚歇到老人，恁樣點鐘想你睡目了？你像你睡目，你單儕愛睡都好睡啊，你無對人家睡目啊。對啊，𠊎到點睡目咧，𠊎佮你無關係。係講你打理𠊎睡目，點鐘想啊，米桶你都打理夠位，𠊎米桶無米，你買了米來。呀，愛打理都打理手个有啊，都無會看清打理𠊎睡目相信啊。對啊，係無呐？𠊎乜講咧，你Facebook度咧，你尋到咧無影無跡个，像你無記啊，乜講你有做事，你還要發豬嫲菜个呐？該豬嫲菜尋到，𠊎發豬嫲菜尋樣做事啊？到尾你發豬嫲菜變有做事啊？來harap來香港mahjong啊？Emangnya你廢了，你有去做了？愛幹嘛香港mahjong，mahjong你死？對啊，等算佢賺到來，算佢賺到對啊，學隻panti buat orang malas，對啊，panti buat orang malas啊，你兜懶尸人就南風到老養鳥樣啊。對啊，𠊎做間屋大大間樣，該等算佢賺到對啊，𠊎就養懶尸人啊，老養鳥，分佢交代窮，𠊎走樣走啊。對啊。𠊎最恨看啊，這最恨看該个懶尸人坐啊落狗堆樣這。欸，麼儕麼儕看衰人个位置，用啊食啊飽看衰人啊。係無啊？你麼个時節𠢕做啊？你仰般分𠊎看衰呢？你應該分𠊎看衰啊！Kalau你毋分𠊎看衰，你做事去咯，尋鐳人家正毋會看衰你，係無啊？你懶尸人呢，係啥毋看衰，酸結敢敢講，酸結恁樣看衰你啊！因為你懶尸麼个時節𠢕做啊？係無啊？啊，你麼个時節𠢕做，佢樣時正曉有鐳，佢樣時正曉賺到啊！啊？啊！像𠊎寫了就該樣啊。意思話講啊，rezeki這tidak tertukar啊。意思這rezeki這毋會交到啊，係若tetap係若啊。Berarti你寫了就該這，你毋會做事這，你每日跟到該兜睡來等，berarti你就等若rezeki到啊。每日每做事个跟到輪上輪啊，jadi你睡來等若rezeki。該時無人該哦，rezeki你無做，這佢仰趁你仰來啊。該財神爺可能你會驚死啊。懶尸个位置麼个時節𠢕做啊？係無啊？每日啊，該屋下出跟到該輪啊。該財神爺可能你會走死啦，你阿媽佢尿鬼樣啊。該財神爺轉你講个kawan知啦，今日這𠊎分人財，這𠊎遇到鬼樣啊，尿个懶尸鬼樣啊。懶尸鬼，你知麼个鬼哦？懶尸鬼係五鬼哦。啊，像該懶尸人這，就分五鬼跈到个人啊，正有恁懶尸啊。啊，像該金仁輝啊，曉做麼个？你去看佢做事哦。養你啦咩，養个大頭細無心，養倈倈咩，養落暗間。係無啊？啊，偷人个兩隻角送，啊，也分人家捉到啊！你仰般个做麼樣神人？啊，做事毋曉，做賊恁做毋到啊！做賊啊，也偷人家兩隻角送，麼樣多兩隻角送，啊，也你分人家捉到啊！你金仁輝你愛做麼樣啊？𠊎真正服你啊！做賊做毋進步啊！養魚又養毋進步啊！哈？你paling-paling曉麼个？Galang dana落山肚招鬼，招金死，你當面哦，敢無啊？對，你金仁輝你懶哦無食，當面哦，敢無啊？對，面哦，敢點？啊，你面哦，敢無啊？落山肚招鬼了，招金死了，該你面哦有个無？面哦，敢無啊？係無啊？也愛个屋子分人咩你去亂，係無啊？你有麼个好處？一滴好處都無啊！呢？像你這金仁輝啦，你啊，這坐姿坐樣啊，這萬事你有罪啊！你相信啊？萬事你大罪啊！因為你金仁輝啦，你世界上這生到這，毋係對你都有好分人个好處，你生到這勞碌人个啊，對啊，啊，生到勞碌人个。𠊎咩啊，𠊎敢敢講，毋怕這，毋係講看衰金仁輝這，𠊎敢敢講啊。有妹仔愛金仁輝這，berarti該妹仔這父母啊，阿命、青命，目珠看到該目珠破啦，正會愛該這電視金仁輝這大懶尸牯啊。懶尸無打緊啊，爸會做賊啊，係無啊？爸會做賊啊。Berarti該李切里這个人這毋正常个人，berarti李切里這佢少3安啊，到少6安啊，到少半kilo啊，正會愛到金仁輝啊。金仁輝你愛到幾買个問你啊？你愛到幾買啊？鐳都無愛，啊，事乜毋曉做，啊，爸會做賊偷人个gas桶。啊，食啊飽面个無愛落山肚招鬼了，招金死了。有一樣个面哦，有个無？少少面哦無啊。對啊，tapi你李切里會愛啊。𠊎面分化，你坐高母機哦，樣啊，你李切里問你啊，雖然佢豬馬菜啊啦，tapi咧，佢咧還有做上啲事啊，對啊。啊，贏了多啊！像啊，金仁輝曉買paling-paling Facebook都加入，湊人相打去尋人相人个屋，tapi毋識看佢打有人，係無啊？啊，食啊飽个屋，个屋下肚个開開門子，咚咚門，佢掃佢恁會，佢恁強哦。啊，啊，該電火也響，樣滴滴滴滴，該佢煩話，佢看有買好偷無啊？偷个入電火鐳，啊，啊，入班个WiFi，啊， 𠊎問你个，你兜儕愛情運會愛學个買啊？佢就買好起啊！一隻無心把手鎖會死，你去洗個沙本，係無啦？你兜搞情運會了，𠊎敢敢講了，你特特別餓死啊！洗都毋曉做啊，你毋會餓死？佢養條狗啊，也養條狗啊了。養个狗毋知到買哦，養毋曉賠人哦，養啊。每樣發渴毋知發買病哦，養个狗啊。毋會食佢哦，毋曉食哦，養毋知發買病哦，毋曉賠人哦。該你無分佢食啊，你仰般喊佢有力哦賠人？係無啦？該狗撿佢賠人，該會猛若今時出力。啊？你講分你去無食飯个，你兩日無食飯啊，該一日啊，一日無食飯啊。你笑你有聲好講話無？你曉講話無啊？差毋多你都會阿老咯，毋會講若狗，係無啦？你坐無用頭生個樣啦咧。你毋係養个，你抽車个啊！你想若个身份都好啦。你禮日食敢韶早無食咧，韶早食咧敢後日無食咧，半飢半餓咧，一日有食，一日無食咧。你仰般好養頭生啊？係無啦？你養你單儕阿也無本事啊！又會講養狗，你看若狗會分人養死無啦？你單儕呢，養你單儕都係養毋飽，啊！又會講養狗，還會講交番婆，你交番婆分人餓死，一條狗啊也分人餓死啦，毋會講个人。係無啦，kawan？Apalagi你交番婆又講愛打扮了了啊，啊，該又講過年了，食到無有手合有了。你情運會你本事分佢食到無啊，真嚴重死啦！若狗啊也你無本事分佢食啊，係無啦？毋會講養人，係無啦？雖然咧，你看六六往天天吱吱啊咧，tapi六六咧還有去做事啊，還有去傳話啊。對啊，啊，結果身家咧，分人買來毋著，到結果開店門佢咧，分做到仆燒。Tapi佢曉去用个啊，去蘇拉威西傳話。Tapi該中國人毋知佢講麼个話啊。對啊。哎，像啊，這六六乜大電子股了啊，你掃六六恁錢啊？呀，像啊六六了，又無有錢，人嘛矮矮，目珠嘛目珠吱吱。講話乜天天吱吱啊，你尋是非該尋是非。像六六啊，大電子股啊，六六。你都毋知六六係啥了，該Indah Permatasari了啦，該細个哦。講嘴話你啊，用啊，啊，細六六啊。你掃六六恁錢啊？算佢過好了，開店大大間門佢會做鋪啦。佢个就係蘇拉威西个傳話，該中國人知佢講麼个，講麼个聽毋識啦。呀，喊佢做了，佢乜喊工人做个。啊？該六六電子人啊，六六。好tobat。𠊎問你啊，你六你tobat了多久了？該分你𠊎會你啊，呀啦，還分你惹了，落雨日你知哦。你幾百面你啊？你會把人單儕用看你像麼个你啊六？對啊，你看你profile相，你用个啥？用啊Sony啊老婆个相啊？你連毋知小李來啥老婆，你都講你老婆啊？對啊，來啥老婆你講你老婆啊？該edit个你窮啊，了你說你恁會啊？你當年你个番婆你啊，六了你毋識分个年，你當年你个番婆啊？你愛年人呢，年妹仔啊，到人家嘛，你無一去年人个番婆啊？你說你有用啊？對啊。算佢Tampalak會爛死無？哦，𠊎Tampalak毋會爛死哦，𠊎Tampalak先見呀嘛。對啊，Tampalak有事做事佢做，佢毋會跟人家熱狗了哇，會熱狗，會賣雪水。佢係做business係做生態喲，nasi paket誒，又賣網飯，又賣菜飯，又賣豆腐水，過了又賣綠豆糕，佢係毋會爛死哦，做麼个無事做啊？對啊，做麼个無事做？啊，Tampalak係毋會爛死哦，Tampalak係清氣哦。對啊。啊，做麼个做頭路了無本錢啊呐？今下香港阿姐了，無兜本分佢做了。佢愛做，佢做麼無本錢啊？Sakit pulang jangan lewat Singkawang, Tampalak tunggu kamu katanya. Nopi nga老婆，Lik-lik nga anak。你這六你毋知小李啊，來啥老婆，你講你老婆啊？對啊。Tampalak清氣，還過佢無本錢來做頭路啊！係啥講淡薄懶尸个啊，該你見佢20條，見佢30條，你看得著佢，佢做頭路無？係無呐？阿昌淡薄啦都毋會懶尸，淡薄啦有勤，cuma佢無鐳好做頭路，係無你知呐？淡薄啦咧，佢有鐳好做頭路咧，佢較會懶尸啊。佢若係啥講淡薄啦懶尸啊，你寄50條分佢啊，啊，到寄30條个，小做个頭路做毋著大啊。你兜電子啊，還無你兜兜兜salah nilai人啊，你兜愛nilai人咧，像𠊎算計樣人啊。𠊎講你知啊，像新運會都無空頭了个，都會做出來了都無空頭了。對啊，淡薄啦kan會做出，berarti淡薄啦kan還有希望。淡薄啦咧，佢做頭路，cuma佢無本錢啊，係無呐？啊，該人相信啊，你基本淡薄啦30條，少咗你講个頭路做得毋著大个無呢，毋知都毋閒啊。對啊，連个番婆子𠊎也聽人毋閒啊。你看韓國佢無本錢啊，淡薄啦係勤哦，佢賣食水啊，呀，你看啊，該番婆子，佢帶走出去啊，聽有買啊。你兜啥本事像啊淡薄啦無樣啊？你兜賣食水啊，呀，單儕去人來買啊？你看啊淡薄啦哥啊，佢賣食水，該番婆子，佢帶走出去聽有啊？還係像你兜啊？啊？老公做番婆屋下做來食啊，你看啊淡薄啦咯。𠊎淡薄啦，這賣食水咧，該細貨兩隻，該番婆佢帶走出去啊，三千七个賣食水啊，賣胡蘿蔔，賣地頭了啊。啊，像𠊎淡薄啦，正公布，你先啊，封你燒賣啊，你番婆有聽有裝下背店無？你輸𠊎淡薄啦哥啊？啊，你下背店咧，你還要用工人裝个呐？你看𠊎淡薄啦咧，賣食水毋係用工人啊。工人鐳愛辦，你知幾多鐳愛辦無啊？工人鐳，佢可以帶个番婆个，帶个細貨，个細貨細細會強賣食水啊。你啊，包會強搞粒啊。你啊，佢包會強，這到落𠊎搞慣了，搞慣落半條樹啊了，个細貨包盡強講話啊，你兜細貨有講話無啊？係無呐？啊，你兜搭搭輸手咯。對啊。淡薄啦，細貨可以來毋來賣食水online啊？你兜本事像佢無樣？你兜還也曉買，還也曉講先啊？係無呐？Tapi無个目的啊。像啊淡薄啦，過去有个目的啊。佢賣食水个細貨粒啊，啊，佢來招了台灣啊，這香港啊，這招佢賣了，賣落半條樹啊。啊，該細貨盡強做頭路啊，毋係講淡薄啦有做頭路啊。該細貨有个盡強做頭路啊，講你知呐。韓國今日輸到咧，𠊎淡薄啦哥咧，佢無本錢啊。做咩你兜30條本錢，佢兜50條个，少到該頭路做袂大个問題啊。胡蘿蔔可以當啊兩兩啊。啊。你兜無一下去nilai人家懶尸毋曉做。Emangnya你兜儕毋識看到𠊎淡薄啦賣食水？啊，頭擺佢賣無價了，收忒啊，收到狗，你兜仰般敢講佢懶尸呢？在該時了啊！佢在該時啊，你袂使在了無fit人屙笑。啊，佢乜有養出袂使叻人來啊！佢無fit人在該時在了屙笑啊！啊，該人家吹過佢，敢袂佮佢問，敢會袂salah先啊？看無犯政府條例先。啊，你兜本事像啊淡薄啦無樣啊！你兜開店啊啦，還也paling-paling你曉喊工人做，番婆屋下渡細貨。你輸啊淡薄啦啊，𠊎淡薄啦做頭路啦，𠊎淡薄啦做頭路無用工人啊。對啊，無用工人啊，番婆子咧，學見愛走出來賣食水。佢毋像你兜樣啊咧，老公尋鐳番婆屋下做樣啊，毋做得啊。你兜分佢鐳，了算結了，人平安水啊，不了。著，kawan。啊，你兜講啊，淡薄啦，懶尸个毋係咯，因為咧，佢恁多咧做出分眾人看呢。頭擺一溝，更加一溝一兩日。該毋係做事啊，該毋係做事啊，一溝啊。過了，天天做洗面工，上專做兩日，賣雪水，賣半粒月，啊，收壞忒收兩個零月，再該時再3日，該毋係做事啊。Emangnya該買東西啊，狗屎啊，毋係做事啊。啊，像該陳雲輝啊，真正無做事啊，真正懶尸人，淡薄啦毋係懶尸，淡薄啦佢都無本錢好做頭路。呀，啊，kalau講你在个Tampalak，佢來訓練了，佢有个恁大用鐳了，愛恁多鐳來用啊。對啊，啊，你兜儕有樣个鐳無用咯，這無用到鐳，這過期个鐳這。 無。 啊，你分兜𠊎Tampalak用。今日訓練咯，這𠊎Tampalak恁衰過啊，佢無頭無路啊。愛做頭路都無本錢啊。係無哪，kawan？啊，今日訓練樣樣都愛啊。啊，你兜儕有閒鐳無用到鐳這，个過期過期expired个鐳這，啊，你乜分兜𠊎Tampalak，分𠊎兜Tampalak過用了，係無哪？啊，過了差毋多該轉好，今日該20號咧，啊，該轉好个還銀行鐳了。 Ini sini. 還銀行鐳，過了還係還个gadai無fit个鐳了啊。啊，kalau講你兜有閒鐳了無用到了，驚怕啊，該壁角頭个放到，放忒久了，分白蟻蛀啊。啊，你乜記得分𠊎Tampalak過用下啲咯啊，兜兜本錢去做頭路乜好。Son Kit無kerja呀，放假个放假聖誕啊，聖誕放假。係無哪，著無哪？喊過𠊎Son Kit這橋啊無鐳啊，𠊎Son Kit有鐳啊這，𠊎Tampalak這，𠊎本錢𠊎兜一兜起來啊，𠊎兜了本錢去做大頭路啊，放佢喊佢開乜大工廠啊。喊過Son Kit無鐳，Son Kit有鐳這，𠊎喊Tampalak這開showroom啊，開摩卡showroom啊，買賣摩卡啊。喊過Son Kit無本錢，無樣个閒鐳啊。呀，啊，像今下間訓練了，訓練了這，𠊎Tampalak哥哥這，愛用到恁多鐳，愛還个credit無fit，過了愛還个銀行个鐳，个屋鐳啊，个屋間當落銀行鐳。啊，過了个做頭路了話咧，啊，你兜儕會有閒鐳無用到，壁角了放到，驚分白蟻蛀啊，你乜記得分𠊎Tampalak哥哥用了。Tampalak enggak pernah minta-minta Son Kit, jangan jelekin Tampalak kamu. 𠊎無jelekin Tampalak，你可以從頭𠊎live看下去啊。𠊎有講壞𠊎Tampalak無啊？𠊎只有puji𠊎Tampalak啊，𠊎Tampalak已經恁好啊。佢曉行bansos兜咧，曉行sosial兜啊，tolong咧，發病人了，咧去galang dana咧，啊，分佢醫病了啊。對啊，你兜本事像𠊎Tampalak無樣啊，𠊎Tampalak係有樣个bakat哇。佢屋下咧，佢閒到咧，無做麼个咧，佢無fit結束咧，佢會尋个發病人了啊。尋橋子人，尋發病人咧，該butuh bantuan呢。佢會咧，一條條工咧，佢落去尋，該尋到咧，佢會佮佢來，會galang dana分佢醫病。啊，像𠊎Tampalak樣，該還好善心咯，kawan，正經種善人咯。你有著無哪，kawan啊？你兜講，你兜儕心肝咧恁善啊啦，仰你恁善心、恁好心啊？你有像𠊎Tampalak無樣啊？𠊎Tampalak閒到咧，佢可以去無fit尋个橋死人，尋个發病人啊，galang dana分醫病哇。係無哪？Tapi你兜本事像𠊎Tampalak無樣，人講Tampalak毋好，人講Tampalak毋夠好。對啊，算Tampalak夠好咯。佢閒到咧，佢會去無fit尋个橋死人，尋个發病人，該galang dana tolong佢啊。你兜儕hanya曉麼个？你guntur-guntur，你hanya曉講電視杯啊，你講壞Tampalak，係無哪？Tampalak吂多善心啊，愛你guntur-guntur咧，你樣壞心肝啊，你當講壞𠊎Tampalak啊。對啊，𠊎問你啊，係儕本事像Tampalak樣無啊？你兜本事無像Tampalak樣行善心？Tampalak心肝係真正善哇，做麼个啊，佢嘴。對啊，你搣哦，佢樣會罵人啊，Tampalak你無senggol，佢也毋識senggol人啊，佢乜毋會senggol人，係無哪？你無念佢名，無講壞佢，佢又講無講壞你个，佢paling-paling乜live唱歌，係無哪哈？博人家分多少鐳，佢曉買煙機，該會袂heran啊，kawan，今下麼个都online啊。係講Tampalak樣彈人唱歌咧，博人家分鐳，你會complain，你到尾个紅青燈个缺失，你會毋會complain佢啊？係無哪？該啊，該紅青燈个這个百萬多缺失啊，彈人唱歌啊，到尾你會毋會罵佢啊？會毋會罵佢啊？啊，𠊎Tampalak樣，恁樣ngamen online彈人唱歌，你兜都會講壞佢哦。你兜iri dengki啊，講佢啲啊，也無講壞人个名聲係無哪？對啊。啊，像你guntur-guntur啊，你講壞Tampalak，berarti你个iri个對Tampalak咯。Emangnya Tampalak恁樣貪念，貪念唱歌，博人家分bintang佢，博人家分佢paus，博人家分上帝鐳佢買煙機，恁樣會salah咩？佢看無佮你討guntur-guntur，係講你愛complain到尾啊，該紅青燈个尋到个衙門，你會無complain佢呐，你會無罵佢呐，係無呐？啊，佢看無犯政府條例，佢毋會salah東西个。佢看無打電佮你guntur-guntur分5萬盾來買煙，看無，係無呐？你就愛分，你乜分，你乜分，你乜好了，佢看無佮你討。啊，像你guntur-guntur，人都恁壞了了，呀。該人家衙門online，該biasa了，佢呐，該會heran咯，那个麼个都online咯啊。呀，啊，你講Tampalak懶尸毋會做事，其實毋係懶尸啊，毋係講毋會做事了。佢無本錢好做頭路啊，因為𠊎Tampalak了毋會佮人家食工。對啊。因為了𠊎Tampalak了腦屎好个人啊了，佢腦屎cerdas个人啊了，佢毋可能佮人家食工啊，講你知。對啊。像你𠊎Tampalak做事分佢罵你啊，腦屎好个人佮人家相講，你分佢吊，你乜攬到門來在外門你啊。腦屎好个人了，無做苦力个當真，一去了愛做頭家。Cuma了，佢無本錢好做頭路啊，講你知。對啊。佢無本錢好做頭路，kalau講佢有本錢好做頭路了，該頭路了做大過天个門你啊。對啊。你都nilai Tampalak懶尸了，你都udah nilai salah了。對啊。Tampalak腦屎好个人啊，佢毋可能佮人家相講啊，你聽認真。佢做頭路無本錢啊。對啊，做麼个你得50條本錢个，得30條本錢个，該頭路做大過天个門你啊。對啊。你去見佢15條啊，到10條啊，小組佢特特賣食水，你看啊。對啊，該豆腐水啊，佢特特送出去賣。該番婆細婆都盡勤哦，該細婆細細兩隻都會勤啊。佢會𢯭手Tampalak賣食水了啊。佢會𢯭手該Tampalak粒啊，都會𢯭手該巴粒。這，愛佮𠊎交關豆腐水咯，老闆店手啊喏，幾多十包樣啊。啊，𠊎會佮你送去个，𠊎爸爸會佮你送去个。該細婆忙得到真啊。呀，係無啊，guntur-guntur，你本身結束你無哪樣喊你毋好。係話，該guntur-guntur啊，食啊，無講壞Tampalak啊，剛剛學Tampalak的。Tampalak細婆了，毋著真啊，𠊎講你知。佢知知啊了，佢爸做頭路賣食水了，佢又𢯭手佢爸賣啊。佢會擸人來賣了啊，佢會擸人來招了。香港阿姐、台灣阿姐了，擸人來招佢，該交關食水，落半點水啊，supaya佢爸了毋會恁苦。恁樣个細婆又話割落交啊，你个沙律佢啊了，愛俾手機公票佢啊。對啊，人佢也賣食水，做做啊，佢番婆子佢帶走出去啊，佢問佢嫂啊，佢轉才佢轉啊。佢一家屋人都勤啊，恁呢像你帶話好啊，你到啥曉買，常常曉講啊呐，還要曉講，Tampalak懶尸，Tampalak懶尸，佢這毋係懶尸，佢無本錢啊，電視，做咩佢有本錢來，佢頭路做毋知多大啊。呀，你喊Tampalak，應該食工分佢罵你啊，罵煞Tampalak腦屎間好，人家應該相講，係無呐？你扮啊？Son kit siang Tampalak ada kula lagi，無毛Imlek了。係話，今啊，舊年，舊年無變高啊，舊年自家都會用鐳，son kit乜用鐳了啊。係無呐？啊，你到啥會有閒个鐳了，無用到个壁角頭放落了，根本拍个主啊，你乜借Tampalak先用了，係無呐？過年佢袂辦你先啊。Son kit。係無呐？你出門啦，kawan？你到siapa你來𠊎Tampalak个懶尸，𠊎Tampalak个懶尸。你不電視啊，愛讓懶尸啊？𠊎放假，kawan，你講知了。時間𠊎毋會來个，kawan。𠊎放假就錢無頭了，毋免點乜買好。差毋多𠊎睡目，𠊎講知了。𠊎年齡啊，kawan啦，𠊎年齡了50歲過也無。這每步也做事，今下了𠊎睡目，差毋多𠊎睡目。差毋多𠊎睡目，kawan。𠊎無做前生。你兜儕愛看𠊎live，愛看𠊎video，你兜乜ikutin𠊎halaman。呀，該bintang幾啊，佢乜幾擺，你兜啊，含塞擺，係無呢？無無，看video你盡好，哈？看人个live都盡好，tapi bintang含塞个位置。該bintang乜幾啊幾咯，masa ali百過儕人看，無半隻有bintang啊，真正毋相信啊！一隻bintang正到來正50盾啊！一隻bintang正50盾啊，你兜恁含塞。等𠊎愛尋100隻bintang呢，開𠊎个tugas啊！𠊎有tugas吂有開啊！呀！啊，今下呢，你呢，愛喊𠊎罵係啥罵聲來啊？叫你寄100隻bintang分𠊎啦！啊，𠊎小眾，𠊎就佮你罵聲來。啊！你兜還也曉看live，還也曉用該comment哦，係來啥來啥，你敢罵係啥無？還也用嘴出用該，還也用嘴喊人。啊，𠊎算計講話毋係食水啊，毋係博煙啊。係無啦，你兜晴天之上啊咧，像𠊎吊沙手機，你兜啊，你百過儕人，你愛罵。看live都盡人話，聽我寄bintang走少少啊。你搞𠊎嘴你問你啊？啊？人家个video你都曉看，𠊎video也看，講幾多萬大啊，眼，萬個萬個儕人家看。Tapi一隻樣个你都，一隻bintang你都無本事寄分𠊎啊！你搞嘴你啊！加个有，你真正个講𠊎問你，做麼个佮你朋友恁好啦？你毋係講你兜，毋係講你兜，還買開來晒block呐。兜𠊎毋會佮佢聊个人啊咧，你無提問个名，無還用个啊？ 佢乜有akun siluman啊？ 哈？ 有請講有akun siluman。 像你家己咧，你識打理到恁遠，打理到恁長長哦。𠊎問你喊過咧，𠊎當你朋友个，係無啦？𠊎當你朋友个。你恁聽人講，嫌你像親人像夾，你親人像夾了，像你真正你真壓𠊎問你啊。對啊，夾夾你家己你識死啊，該對死你識个啊，你識了，係無啦？兜𠊎毋會佮佢聊个人，𠊎毋會念佢名个人，你莫啊，你其實𠊎開block啊。𠊎block个人家無用个人，𠊎毋會suka，jadi你毋使愛開啊。兜𠊎鬧个人，人看𠊎都毋知呐，還愛開人block都毋知呐。自家兜好自私了啊，兜自家分人家block了，分人家鬧啊，兜好自私了啊。毋好緊个喊人家，喊人家開block了，係麼个了啊，好自私了啊。哎，六六，感謝你，六六，35隻bintang，六六。Semoga六六sehat selalu ya。啊，感謝你，六六。還有kawan，有寄bintang，乜像六六了，飛35隻哩bintang了啊。啊，像樣六六了，𠊎祝福佢了，平安大吉，長命百歲了。啊，緊老目珠都緊知，呀。 啊，佢知有無啊？哦，係。 然後呢，姊妹啊，感謝你姊妹啦，kawan愛使寄bintang愛像六六樣咯，感謝本哦啦。係無啦，家己，𠊎看有个，當你𠊎朋友个，係無啦哈，𠊎有个佮你毋識惹過是非，也毋識佮毋識相隨講嘛。第二個了，頭擺自家有个就恁樣打鐵，係無啦？啊，兜𠊎block个人啊咧，𠊎毋會suka个人咧。兜人家咧，分人家block咧，好自私了啊，毋會講喊人家開个block，𠊎愛看佢咧。毋使要了啊，兜𠊎鬧个人咧，𠊎永遠𠊎鬧了。對啊，𠊎毋會suka，𠊎講你知。Jadi也毋使要講，哦，係啥啥物，開block毋好。驚𠊎行，𠊎你對死你該識个，你行你該識哦。毋好聽人講咯。呀，𠊎感覺你無麼東西，自家朋友个。啊，lagian頭擺自家有个親人打電啊。啊，毋好插小个，講一定你毋知就好啊，你恁打理佢做麼个啊？像𠊎六六時有做，啥𠊎罵佢罵到，恁後悔了。對啊，會寄bintang分𠊎了樣啊。哎喲那，啊，你兜儕，像𠊎六六樣咯，你愛寄bintang，看live無錢人，百個儕出來看啊。聽我一下看寄bintang啊，走走走啊。啊，愛像𠊎六六樣咯。𠊎也發bintang啊，kawan啊。頭先140零儕，今下出到90零儕，係無啦？像𠊎人有時時也講，一隻bintang也50盾啊，所以講你兜儕恁巧，𠊎真正毋相信啊，係無啦哈？做做算計咧，立馬又出便當去，佢都算計𠊎寄便當，算計tapi毋曉寄哦，人家便當吂又出來。等下便當也門出來，條娘媽佢應該問哦，佢那malah毋見了，毋知做咩過了啊。該樣你啊，樣接樣个便當你寄啊，再啊，該下會又落淚呐。愛像六六樣寄哦，35隻便當飛啊，落langsung啊煩啊，Indah Permatasari mengirim 35便當樣啊。呀，啊，𠊎講你知，愛像樣个咯。Pak Bong Min 25.000 gimana？樣般25.000 gimana？係無呐？ 250,000，嫌你上來成個bakmi loncat。恁大个鐳還毋識。 哎，條家媽个手腳鐳恁大哦，喊𠊎成個bakmi loncat 250,000啊！ 25條啊！ 驚𠊎分你一條啊，你成個了啊！你250,000，哎，嘛，人家250,000，現在都一千人。啊？啊，Pak Bong Min啊，𠊎分你一條啊，既然你來問來，嘛叫啊。哇，該250,000个手機恁大啊，娘媽喂！𠊎工錢呢，一日啊，這該寄，𠊎工錢呢，寄配啊，比該250,000啊。𠊎愛人家該250,000，買煙你都毋喊啊。買煙往多東西了啊，𠊎按月算佢个掉該250,000，𠊎做事啊，一日寄8000啊。對啊，𠊎工錢一日寄8000啊，masa你分𠊎250,000，𠊎買bakmi loncat。對啊，啊，今日寄50隻便當來，啊，𠊎買錢運費。啊，樣正無啊？啊，馬上都要該100隻便當，你敢寄無？你有鐳無？ 嗯，多。 啊，便宜有个便宜貨啊，kawan，貴有个貴貨。係無呐？Masa你啊，該250,000你額到你買金啊，看無落內，paling-paling你買kaki lima stainless。係無？啊，買到了爛銅爛鐵。係無呐？有kualitas咯，有harga，有kualitas啊。啊？啊，該你寄50隻便當來啊，𠊎買錢運費。啊，該你寄100隻便當來啊，𠊎買該啥？ Malah好命到你話， 啊，malah真好命啊！200隻便當你寄來啊？啊，還講有名那個台山人了毋會貴。啊，你寄200隻便當來呢，𠊎就罵佢少做點，叫佢烏拉拉。啊。呀，𠊎罵佢烏拉拉，啥真有名你寄200隻便當來。分𠊎250,000啊，買bakmi loncat哇！啊，哎呀，250,000都夠擺大哦。Emangnya該250,000買到一輛無㗎？啊？你毋係講masalah takut毋takut電子？ 寄25條來呀。 啊？你有鐳無个呐？你有鐳你寄25條來呐？啊，atau寄20條來啊？看你會takut無？你無鐳你罵人家，你恁樣食用路，冤枉路會死人啊！你毋知會該火車橋个托阿哥水嘟个人無啊？ Malah算幾條鐳啊？ Masa佢買bakmi loncat 250,000哇，kawan有落腦無㗎？到陣時講𠊎驚哦佢啊！啊，驚你寄25條來啊，啊，到30條你寄落𠊎戶口來啊，分你來給你。你看𠊎罵佢罵天光無啊？你那大電子你个250,000，你毋知會該托阿哥水嘟托來鐳無啦？該kumpul阿哥水嘟kumpul到這250,000，𠊎買bakmi loncat啊！對啊，你感謝𠊎bakmi loncat，besok langsung nangis minta ampun。好啊，你寄30條來緊哈？看會噭無？係無呐？你鐳你無寄落，你會知會噭毋會噭啊？你30條你寄落，你看你想會噭無？啊？啊，你寄來寄來，你30條。你个250,000，你愛買人罵人，哎喲，全部你分該香港阿姐笑你啊！對啊。香港阿姐這喊人罵人，佢寄尾啊，也三四條啊。最少還有2000，頓趁1000啊。你个250,000，你買冤枉多東西路啊，買糖都毋甜啊。 買算幾多咧？100隻便當啊，買算幾啊？你个算幾多？買算幾算？ 你都愛馬來西亞啦，你都選个啊，有个價錢。啊，啥包你二個級个，這都二貴。對啊，像該陳永明个便宜个200隻便當夠了，陳永輝50隻，沙頭阿哥100隻便當。啊，係Tampalak 500隻便當，你敢無啊？Tampalak啊？啊，Tampalak 500隻个，你寄500隻便當个咧，𠊎放來罵Tampalak罵到笑天光。你電視啊，方面，你這火車橋拖阿哥水都來人咧，你莫買罵人笑你啊，係哇？啊，今日寄分你一條啊，你來給你寄來，你罵把米亂隻。啊，𠊎寄一條啊，你个250你說恁大粒王啊，你戶口你寄來寄一條。Tapi愛罵，你毋愛罵咧，你愛救死分你問你啊。啊。罵狗罵龍寄多隻便當，哦，1000隻，1000隻。啊，你寄1000隻來啊，𠊎罵分你看，𠊎罵會笑天光。啊，你有1000隻便當哦，𠊎罵佢咧，罵天光啊，今下可以罵，罵到到暗，罵到到半夜3點啊，𠊎接人來罵啊，伯。罵到3點，𠊎今來𠊎有1000隻便當。哦。啊，你有1000隻便當啊，叫你寄來。今下topik咧就，topik咧就阿拉个啊。因為佢算佢放卡放恁久，放3年，愛用到恁多便當啊。啊，你寄1000隻便當，𠊎今下可以罵咧，𠊎就問topik罵佢咧，罵到到3點鐘。啊，𠊎變𠊎接來罵。罵到佢藥抽來啊，一碗插插落去。你有1000隻便當無？也是有kualitas啊，kawan。該是廟下龍會使敢罵佢，無見人敢無，該一去訂短褲啊，kawan。啊，你寄1000隻便當个咧，𠊎炒訂短褲無相干哦，該立毋對東西啊。啊，duit ngai banyak bodoh, coba duit 1 juta kamu tunjukkan sekarang, kamu makan aja susah. 你都吂知𠊎做麼个人哦，你大電機庫誒。恁好个生理用khusus罵人个，係啦。啊，siapa若便當話交便當呀？哎，你託啊，陳雲輝啊，陳路明啊，哎，電子母機做麼材料啦？啊，來啥都好。啊，啥你念識，念个名先啊，𠊎該開價个便當。係講廟下龍1000隻。 最貴百二兩隻啊，30條。 Kolam heo berapa bintang？Kolam heo 100隻好了。Kolam heo kan juga便宜哦，kolam heo 100隻，你幾百隻bintang咧？𠊎罵佢罵到笑佢睡目樂覺啊！連个王牌爛巴都𠊎扛走出來啊！連个爛巴都𠊎扛對扛對。Kalau講罵guntur-guntur，你20隻好夠哦。𠊎罵衰分佢。Kalau marah Soneo berapa bintang kawan？𠊎乜講啊，罵kolam heo咧，100隻bintang都好啊，添150隻哦。你都無bintang个人，你無問啊，小李啊，嘴啊，當當問个啊。你bintang寄咯，啊，正來問啊，較毋叫𠊎翻講你知誒。係無啊？OK，你罵kolam heo咧，啊，你先寄100隻bintang來，正問，先寄罵kolam heo，幾多隻bintang啊？𠊎寄了100隻bintang哦。啊，樣樣正咯，當問，馬來西亞幾隻bintang，馬來西亞幾隻bintang，你當問問𠊎嘴啊，你無bintang个人咧，你無問啊。係無啊？啊，你當當問人家个五鋪，問人家个羅海幾多鐳个咯，tapi問哦，無買行人就有用啊。係無啊？會恁𠊎，像該你行來買錢啊，這Marlboro多一包，5萬盾，Sampoerna那多一那這，3萬6，LA多一那3萬5，問了行人就你問𠊎嘴啊，你毋會買都無問話，你問了都買嘴。係無啊？Guntur-guntur恁無價錢，cuma 20 bintang係話？該你罵guntur-guntur咧，你寄20隻誒，該guntur-guntur咧，𠊎罵佢哪怕？啊，Tony Durian 150隻，你𠊎罵Tony Durian無啊？150隻啊？Tony Durian啊，𠊎罵佢罵到該榴蓮尿打，問你啊，罵該榴蓮錢跌手啊？啊，150隻你寄來。對啊，你都無bintang，你無問啊，問嘴問臉啊。啊，無打龍多隻bintang，還無應咯啊。無打龍係效果，因為該酒精恁好啊。𠊎像無打龍咧，最無有500隻bintang啊。無打龍咧有500隻bintang，因為該酒精恁好啊。佢食了酒精無夠哦。係話？Kolam heo terlalu mahal，算佢kolam heo 150隻了，150隻了。這擺你兜當滿呢，tapi無賣啊。蛇頭妖怪了，七米得了，可以放人漚忒啊！你分𠊎200隻bintang了，𠊎罵佢全部落教啊！𠊎看𠊎忒了會漚走出來無啊？佢其實𠊎算極樣啊，算極你知無用啊，教頭了，喊講𠊎毋會放人，𠊎愛放你這生也你死一樣啊！啊，蛇頭妖怪叫擺漚吂个教頭話盡高啊，佢可以放人死啊！這你寄200隻bintang來這，𠊎罵个蛇頭阿哥這，𠊎罵佢這，罵佢罵到落个該兩個籠包咗這，落落後尾又落毋出來。 羅海天幾多隻bintang？ 毋係毋係毋係，你兜當滿个，知啊，bintang寄來像六六樣咯，六六無滿無賣啦，所以寄𠊎36隻bintang啊。呀，寄了𠊎bintang佢捌去睡目啊。啊，恁樣六六又做，雖然呢，佢天天吱吱了，目珠吱吱了，佢毋會寄bintang分𠊎啊。你兜買當滿價錢無賣有用啊？係講你巴啷了問人个貨樣了，你特別所來問你啊，當滿無賣。𠊎今日講，𠊎今日睡目啊。頭先140零儕，聽我bintang啊了，走走走个，條件嘛，剩我93聽bintang啊。佢兜講呢，搞halaman了，做konten得鐳了，該問該kawan，真正問該kawan。做konten了，harap konten鐳了，問該kawan，過了你harap bintang了了。該bintang了，係啥曉分你，係無哪，你不講係無哪？你harap bintang做事个樣哪，係無哪kawan？係無哪？像該陳雲輝樣啊，每日TikTok愛哭啊，等ikan paus啊。你做事个樣哪，蘭師傅，蘭師傅認真係無哪？等人个paus，呀。𠊎搞Facebook，𠊎搞事情kawan，係無你？呀。都做konten得鐳，𠊎大眼眼啊咧，𠊎即𠊎大眼眼total啊咧，上下3 juta 大眼眼啊。Total就咧上下3 juta。變𠊎老个konten咧，𠊎出來咧。啊，要得鐳哪kawan？Malah定到masalah毋得開啊。Malah定到該哦，定啷个定咩哦？啷个定spam咧，啷个个video咧，毋曉tersebar啦。𠊎講你知哪kawan？Iya。啊，這都弄了𠊎。𠊎講你知哪？你bintang問該kawan，無見人曉分你。你恁該，恁該起碼像六六樣个人，問該像六六是，langsung寄bintang你，也無佮你多講啊。像六六樣个差毋多。像你兜樣好啊。該你兜三條街人啊，毋對，全無半隻bintang个人啊。該樣有bintang啊，你去寄分𠊎看啊。啊，恁樣bintang你去寄分𠊎看。那，buat hiburan kawan係話，上帝你感謝个阿爸阿媽無？嘛講berapa bintang？嘛講。毋定𠊎東西咯，你兜無bintang人無問啦。𠊎今日kawan，𠊎就真實，𠊎今日睡目，目珠真實个。有了，六感謝你bintang六了，感謝你六个話，識今六六你恁好个話。你啦，143人看到先了，無半隻人寄bintang，這六六寄35隻bintang，還36隻。有了kawan，𠊎今日無kawan，等𠊎閒閒樣翻了。𠊎今日睡目真好呢。去睡上恁做目个kawan，毋識睡也目，去睡也目。有了𠊎今日講呢，你兜係講愛寄bintang呢，還有寄。Jadi你看𠊎大眼眼呢，看𠊎video了呢，三千有寄bintang。過了𠊎halaman了呢，你兜ikut啊，佢kawan。毋會問啊，敢問到無寄bintang呀？啊，該你寄𠊎100隻，100隻bintang你寄分𠊎，𠊎罵分空風，𠊎罵空風。𠊎罵空風了，罵佢睡目落个。係無？無問啊啦。王志友，你無bintang个人，你無問啊，無問啊，多點機會。呀，該你無bintang啊？啊，喂，bintang，寄个bintang啊？差毋多愛禁了，你兜無寄便當，你愛禁了。看live無千人啊，comment無千人。Tapi便當生啊，為止一隻便當無，兩隻無，愛寄來啊。 Ondelnya rumah lagi dikit, kuahnya yang banyak. Ya，等愛禁了，kawan。 Itu ondelnya masih banyak.